I'm saying. సో మార్నింగ్ 8 o'clock అయింది. టిఫిన్ చేద్దామని బయటకు వచ్చాము. రిసార్ట్లో వద్దంట, బయట ట్రై చేద్దాం అన్నాడు. సో సెకండ్ డే కదా, ఇది రిసార్ట్ బయట పక్కన ఉంటుంది ఈ టిఫిన్ సెంటర్. లేదు, చదువు కంటే చదువుకున్న వాళ్ళే ఎక్కువ మాట్లాడతారు, తెలివి ఎక్కువ ఉంటుంది. చదువుకున్న వాళ్ళకి ఆ బుక్స్ లో తప్ప ఏముంటది చెప్పు. ఏం చూస్తున్నావు చెప్పు. యూట్యూబ్ మా ఎవరిది మళ్ళీ చెప్పు. వస్తావా మాతో పాటు యూట్యూబ్ వీడియోలు చేద్దు. 12 తర్వాత వస్తావా? బిజినెస్ కదా. టిఫిన్ చేసాము, మళ్ళీ రిసార్ట్కి వచ్చాము. సో రిసార్ట్కి వచ్చి ఫ్రెష్ అయ్యి మళ్ళీ బయటికి వెళ్ళాలి. ఎక్కడికి వెళ్తున్నావు జింటూ? మెల్లగా ఎడ్జెస్కి వెళ్ళకు, మంకీస్ ఉంటాయి, జాగ్రత్త. నిన్నున్నాయి కదా. సో రెడీ అయ్యాక రూమ్ దగ్గర కొన్ని ఫొటోస్ తీసుకున్నాము. ఎందుకంటే బాగా ఎండలన్నమాట. బయటికి వెళ్తే మన ఫేస్ అంతా ఇదైపోతుంది. ఫేస్ అంతా రెడ్డిగా అయిపోయింది నాది 2 days తిరిగేసరికి. మేము స్టే ఉండే రూమ్లో విండో ఉంటుంది. అటు సైడ్ ఏమో వేసి పెట్టారు గ్లాస్లో, ఇటు సైడ్ బుద్ధా పెట్టారు. చాలా బాగుంది ఇది. ఎత్తిపోతల వాటర్ ఫాల్స్ వెళ్తున్నాం. ఇంకా నాగార్జున సాగర్ డ్యామ్ కదా. 20 kilometers ఉంటుంది ఎత్తిపోతల వాటర్ ఫాల్స్. తర్వాత నాగార్జున సాగర్ డ్యామ్ అంటే 5 kilometers అన్నమాట. సో ఈ రెండు చూసుకొని మళ్ళీ రిసార్ట్కి వచ్చి కొద్దిగా ఫ్రెష్ అయ్యి బుద్ధవనం అని చూసుకుంటే ఇంకా కంప్లీట్ అవుతుంది. సో ఈ రోజుకి ప్లాన్ అది. రిసార్ట్ నుంచి నాగార్జున సాగర్ డ్యామ్ 5 kilometers. ఆల్మోస్ట్ నాగార్జున సాగర్ డ్యామ్ దగ్గరికి వచ్చాము. ఇప్పుడు 10:30 అయింది. బాగా ఎండ స్టార్ట్ అయింది. సో గేట్స్ 27 గేట్స్ టోటల్. 2 gates ఓపెన్ ఉన్నాయి. వాటర్ కనిపిస్తున్నాయి చూడండి, 2 gates నుంచి వచ్చేటివి. సో జూమ్ చేసి చూపిస్తున్నాం, చాలా దూరంలో ఉన్నాయి గేట్స్ ఇవి. 11కే చాలా ఎండ అనిపించింది. సో హ్యూమిడిటీ కూడా ఎక్కువ ఉంది. కొద్దిసేపు ఇక్కడ నిల్చొని ఒక 10 minutes కొన్ని ఫొటోస్ తీసుకొని, ఇక్కడ బత్తాయి జ్యూస్ ఉంది, అక్కడికి వెళ్ళి తాగాలి. ఎక్కడ బత్తాయి జ్యూసులు కనిపించినా తాగుతున్నాము. ఎందుకంటే ఆ వేడికి భరించలేకున్నాం అనమాట. వాటర్ కానీ బత్తాయి జ్యూస్ కానీ ఎక్కువ తీసుకుంటున్నాము. నాగార్జున సాగర్కి వెళ్ళి అన్ని ప్లేసెస్ చూడాలంటే వింటర్ సీజన్ కరెక్ట్ సీజను. బత్తాయి జ్యూస్ తాగుతామని వచ్చాము. ఇక్కడ బత్తాయి జ్యూస్ తాగాక మళ్ళీ ఎత్తిపోతల వాటర్ ఫాల్స్కి స్టార్ట్ అయ్యాము. ఇక్కడ డ్యామ్ దగ్గర నుంచి ఎత్తిపోతల వాటర్ ఫాల్స్ 11 kilometers ఉంటుంది. సో అక్కడి నుంచే వెళ్ళాలి. ఎత్తిపోతల వాటర్ ఫాల్స్ పల్నాడు డిస్టిక్లో ఉంటుంది, ఆంధ్రప్రదేశ్ కింద వస్తుంది. చూడండి, ఇది ఆంధ్రప్రదేశ్ స్టార్ట్ అయింది ఇక్కడ నుంచి. సో ఎంట్రీ టికెట్ కూడా తీసుకోవాలి. ఇక్కడ చెక్ చేస్తారన్నమాట మనకి వెహికల్ని. ఇది ఎత్తిపోతల వాటర్ ఫాల్స్ ఉండే ఏరియా. సో ఇక్కడ కొద్దిగా షాప్స్ అవి పెట్టుకుని ఉంటారు. స్మాల్ విలేజ్ ఇది. క్యాప్స్ యూజ్ చేస్తారు కదా బాగా. కొన్న వాటర్ బాటిల్స్ ఏమైనా అడగండి. ఇవ్వు అడిగిరి. షుగర్ వేయకుండా అడుగు, చక్కెర వేయకుండా సాల్ట్ వేసి చేయండి. మసాలా అది ఉందా? సాల్ట్ జీరా నీకు కాలరా? చెప్పా కదా చాలా వేడిగా ఉందని. ఎక్కడన్నా వాటర్ రిలేటెడ్ కనిపిస్తే అవి తీసేసుకుంటున్నాము. ఇక్కడ లెమన్ సోడా అనమాట, సాల్ట్ తీసుకున్నాను. సో ఎత్తిపోతల వాటర్ ఫాల్స్కి వెళ్ళాలంటే ఎదురుగా ఇక్కడ టికెట్ తీసుకోవాలి. అడల్ట్స్ అనుకోండి 30 rupees, కిడ్స్కి అయితే 20 rupees. ఎత్తిపోతల వాటర్ ఫాల్స్ పల్నాడు డిస్ట్రిక్ట్ కింద వస్తుంది, ఆంధ్రప్రదేశ్ రిలేటెడ్. సో మనకి ఇక్కడ వాటర్ ఫాల్స్ 70 feet పై నుంచి పడుతూ ఉంటుంది అనమాట. చాలా బాగా అనిపిస్తుంది వ్యూ దూరం నుంచి చూడడమే. సో మొత్తం గ్రీనరీ ఉండే మధ్యలో వాటర్ ఫాల్స్ ఉంటుంది. ఎత్తిపోతల వాటర్ ఫాల్స్ చంద్రవంక లేక్కి లొకేట్ అయి ఉంటుంది. రైట్ సైడ్కి ఏమో కృష్ణా రివర్కి జాయినింగ్ ఉంటుంది.
వాటర్ సౌండ్ బాగుంది. వెళ్ళిపోదాం పదా. ట్రైన్ వెళ్తే మొత్తం ఎట్లుంది చూడు, అక్కడ ఎవరు వెళ్ళట్లేదు, ముక్కున్న వాళ్ళు వెళ్తున్నారు. నేను వెళ్తాను. ఎత్తిపోతల వాటర్ ఫాల్స్ ఎంట్రన్స్ దగ్గర నుంచి ఒక టెంపుల్ ఉంటుందంట. 300 స్టెప్స్ దిగాలి, తర్వాత లోపలికి ఉంటుంది. 1/2 అవర్ పడుతుంది. గిరి భువన్ వెళ్ళారు. స్కూల్లో లిఫ్ట్ పెడుతున్నాడు. లిఫ్ట్ ఎంతమంది ఎక్కుతారు లిఫ్ట్ లో? టీచర్స్ అనుకుంటాను. మరి మీకు ఇస్తారు ఇటు చూడ ఒకసారి. టీచర్స్ ఎక్కువ కష్టపడతారు కదా క్లాస్ దిగి ఎక్కి. మనం ఎంత దూరం వచ్చామో ఒకసారి చూపిస్తాను. హలో ఫ్రెండ్స్, మేము ఇప్పుడు ఇవన్నీ ఎక్కొచ్చాం ఫ్రెండ్స్. ఇంకా ఇవన్నీ దిగాలి ఫ్రెండ్స్. మమ్మీ మంచిగా గ్రీనరీ ఉంది, దారి కూడా కనిపించట్లేదు. ఇటు సైడ్ రాజు ఇంటూ అటు డీప్ ఉంటుంది, ఇటు సైడ్ రా. సినిమాలు తీస్తాడు, అక్కడ కూడా ఇలాంటి ట్రీ చూసాను నేను. బాగుంది. వెళ్దామా? చెప్పండి కదా వాళ్ళు వచ్చేటప్పుడు చూద్దాం. స్క్విరల్స్ ఏదో కేవ్ లా ఉంది. స్క్విరల్స్ చాలా క్యూట్ గా ఉంటాయి. వాటికి వాల్నట్స్ అంటే ఇష్టం. మనం ఎక్కింది ఇట్లా ఉందిరా ట్రెక్కింగ్, అందుకే నేను వచ్చింది ఇప్పుడు. ఎంత ప్రశాంతంగా చూడు, సౌండ్. ఇక్కడ దేవుడు ఉంటాడు టెంపుల్ లో, దత్తాత్రేయ స్వామి. వచ్చేసాను చూడు. నేను ఏదో అనుకున్నా 300 స్టెప్స్ భయపడ్డాను. అమ్మో ఇంత ఉంటుందా? అందుకే దేనికి భయపడకూడదు. అమ్మో, సాయిబాబా దత్తాత్రేయ హిందూ ముస్లిం తేడా లేకుండా వస్తారు. వీడియో తీయద్దు. ఇదేనా అండి గుడి? ఆంజనేయ స్వామి గుడి. వెళ్ళు. ఇక్కడ వాటర్ సూపర్ గా ఉన్నాయి. ఆ వాటర్ అంతా ఇక్కడికి వచ్చాయి. చిన్నప్పుడు మేము ఇట్లా వెళ్ళినప్పుడు దర్శనం చేసుకుని వెళ్తాం. కొబ్బరికాయలు కొట్టాలి, అందుకే ఆయన మూట తెచ్చుకున్నాడు చూసావా. దండం పెట్టుకో. మనం వెళ్దాం. 300 స్టెప్స్ దిగాక మళ్ళీ ఒక 15 మినిట్స్ నడిస్తే ఇక్కడ లార్డ్ దత్తాత్రేయ టెంపుల్ ఉంది. ఇక్కడ ట్రైబల్ పీపుల్ ఎక్కువ ఉంటారు. సో లంబాడి వాళ్ళు, సో వాళ్ళు ఎక్కువ వర్షిప్ చేస్తారు లార్డ్ దత్తాత్రేయని. వాళ్ళు ఏంటంటే నార్మల్గా పూజలు అన్నీ చేస్తారు, కానీ ఏం మంత్రాస్ అవన్నీ ఏం చదవకుండా పూజ చేస్తూ ఉంటారు. ట్రెక్కింగ్ అది ఇష్టపడే వాళ్ళకి కూడా బాగా నచ్చుతుంది, ఎందుకంటే ఏరియా అంతా బాగుంది, గ్రీనరీ మధ్యలో. ఇలా డౌన్కి వెళ్ళిపోవాలన్నమాట టెంపుల్కి. భువన్ వాళ్ళంతా చూసి వచ్చేసరికి 45 మినిట్స్ పట్టింది, నియర్లీ 1 అవర్. సో నేనైతే అక్కడ షాప్ ఉంది కదా చిన్నది, అక్కడ కూర్చొని ఉన్నాను, ఎందుకంటే నాకు అప్పటికే బాగా టైర్డ్ అయిపోయాను. నేను వెళ్ళలేదు వాళ్ళతో. హలో ఫ్రెండ్స్, చూసారా మా జింటిగా ఆయాస పడుతున్నాడు. మధ్యాహ్నం ఒక బిర్యానీ తింటే సెట్ అయిపోతుంది. మెల్లగా మెల్లగా. జింటు నీ క్యాప్స్ చూపించు, నువ్వు కొన్నవి. రూమ్ సర్వీసింగ్ క్లీనింగ్ బానే ఉంది కదా, అది వెంటనే వస్తున్నారు కదా ఏదైనా కావాలన్నా. మళ్ళీ కొత్త రూమ్ ఇచ్చినట్టుంది. లైట్స్ నాన్న డేట్ మళ్ళీ రూమ్ క్లీన్ చేసి అంతా సర్దేశారు. మేము బయటికి వెళ్ళి వచ్చేసరికి బిర్యానీ లేదా, ఫ్రైడ్ రైస్, ఇంకా కర్డ్ రైస్, చికెన్ 65 చూపించవా. నేను చిల్లీ చికెన్ కాకుండా ఇది బుక్ చేస్తున్నాను. బాగుంది, ఇది కలర్ఫుల్ గా చాలా. అమ్మా ప్లేట్ నాకు ఇచ్చేయమ్మా పెట్టి. అంతేలే అమ్మా, నాకు ఇచ్చే పెడుతున్నా కదా. ఇదిగో గిరి, ఇప్పుడు నాకు పెట్టు. పెట్టకపోతే రూమ్లో కొద్దిగా ఫ్రెష్ అయ్యి కొద్దిసేపు రెస్ట్ తీసుకొని ఈవినింగ్ 4కి బుద్ధవనం చూడడానికి వస్తున్నాము. ఇది రిసార్ట్ నుంచి 2 కిలోమీటర్స్ ఉంటుంది, దగ్గర అనమాట. మళ్ళీ 6కి క్లోజింగ్ టైం అంట. బాగుందా? ఎంట్రీ టికెట్ వచ్చేసి 30 to 50 ఉంది.
సో తక్కువే ఉంటుంది. ఇక్కడ కార్ పార్కింగ్ చేశాం కదా, మీకు మెయిన్ ఎంట్రన్స్ నుంచి చూపించడానికి నేను మళ్ళీ మెయిన్ ఎంట్రన్స్ దగ్గరికి వచ్చాను. చూడండి, ఇది బయట మెయిన్ రోడ్కి ఉంటుంది కదా బుద్ధవనము, స్టార్టింగ్ ఎంట్రన్స్ ఇలా ఉంటుంది. మొత్తం ఇక్కడ కనిపించేదంతా స్టోన్ అనమాట, వాళ్ళు స్టోన్తో చేసినవి ఈ స్కల్ప్చర్స్ అన్నీ. అసలు చాలా పెద్దది, మేము అస్సలు ఎక్స్పెక్ట్ చేయలేదు. ఇది 275 acres ఉంటుందంట. ఇది వచ్చేసి వరల్డ్స్ లార్జెస్ట్ బుద్ధిస్ట్ హెరిటేజ్ థీమ్ పార్క్ అనమాట. 275 acres, మేలోనే కదా ఓపెన్ చేసింది, ఇంకా చాలా ఉందంట డెవలప్ చేయడానికి. ఫ్యూచర్లో అక్కడ రిసార్ట్స్, కాటేజెస్, ఈవెన్ ఫుడ్ కోర్ట్స్ అవన్నీ డెవలప్ చేస్తారంట. ఇదంతా తిరగడానికి మనకి చాలా ఓపిక ఉండాలి, చాలా టైం కూడా కావాలి. మేము అప్పటికే 2 days బాగా టైర్డ్ అయ్యాం కదా, సెకండ్ డే ఇది ఈవినింగ్ కదా, అయినా చూసాము. ఓవరాల్గా మీకు కంప్లీట్ వీడియోలో కూడా చూపిస్తాను. జై మహేశ్వతి. నాగార్జున కొండ మ్యూజియంలో ఈ డోమ్ది స్కల్ప్చర్ చూసామన్నమాట. సో ఈ ప్లేస్లో బుద్ధ ఇంకా తన్ని బిలీవ్ చేసే వాళ్ళు మెడిటేట్ చేశారనమాట. సో మనకి ఎదురుగా కనిపిస్తుంది కదా, ఇది వచ్చేసి ఏషియాస్ బిగ్గెస్ట్ డోమ్ కన్సిస్టింగ్ ఆఫ్ స్తూప అనమాట, చాలా పెద్దది. మెయింటెనెన్స్ అయితే బాగుంది కదా, చాలా బాగుంది. మనం స్కల్ప్చర్లో చూసాం కదా, అప్పుడు అంతా సిల్వర్ పెయింటింగ్ ఉంది, కానీ ఇక్కడ వైట్ పెయింట్ వేస్తారు. వైట్ గోల్డ్. మ్యూజియంలో వేరే కూడా ఉంది, మ్యూజియంలోనే ఇక్కడ ఏ కలర్ ఉందో పైన కూడా అదే కలర్ ఉంది, కానీ వీళ్ళు మార్చాడు, కలర్స్ మార్చి ఇక్కడ వైట్ గోల్డ్ వేస్తారు. మ్యూజియంలో ఆక్వా బ్లూ ఉందిరా. సో యాక్చువల్లీ రీసెంట్గా ఇనాగరేషన్ చేశారన్నమాట కేటీఆర్. సో ఇది మే 2022లోనే, సో చాలా కొత్తగా అనిపిస్తుంది. అందుకే మెయింటెనెన్స్ అంటే నీట్గా ఉంది, ఎందుకంటే రీసెంట్గా పెయింట్ కూడా చూడడానికి చాలా బాగుంది. అదే లోపలికి వెళ్ళినా మళ్ళీ క్లోజ్ అవుతుంది. జస్ట్ 3 months అవుతుంది అంతే. అంత స్టోన్ వర్క్ ఉంది, చాలా బాగుంది. మనం బుద్ధ మ్యూజియం చూసినట్టే ఇది కొంచెం డిఫరెంట్ అంటుంది. కాదు, ఇంకా పీసెస్ ఉంటాయి కదా, ఇక్కడ కూడా కొన్ని పెట్టారు దగ్గరే. వాటిని ఇక్కడ పెట్టాడు. పాదములు అంటే ఫీట్. ఫీట్, ఓకే. సో బుద్ధ ఫీట్ అనమాట ఇది. అట్లా ఒక్కొక్కటి కష్టం లేమ్మా. సో ఇక్కడ మనకి బుద్ధ స్టాచ్యూ ఉంది. సో వాళ్ళు రాసిన హ్యాండ్ స్క్రిప్ట్ బాగుంది, చాలా బాగుంది. ఏన్షియంట్ వాళ్ళే లైక్ క్లాత్ మీద ఆర్ట్ వేసాడు అనమాట, స్టిచ్ చేసి, చాలా బ్యూటిఫుల్గా ఉంది. సెర్చ్ చేసిన తర్వాత అర్థమైంది లైక్ ఓన్లీ బుద్ధ హెరిటేజ్ మ్యూజియం అండ్ ఆచార్య నాగార్జున గారి విగ్రహం, నాగార్జున సార్ది స్టాచ్యూ ఉందన్నమాట. సో ఇప్పుడు పైకి వెళ్ళి సెకండ్ ఫ్లోర్ గ్రీన్ కార్పెట్ వేసారా నీకోసం కదా, రెడ్ కార్పెట్ పెట్టింటే బాగుంది. టెలిస్కోప్ లాగా అనుకుంటా, రెయిన్ వాటర్ రావడానికి. అది వాటర్ కిందకి రావడానికి, అంత బాగా డిజైన్ చేసి వాటర్ కిందకి రావడానికి. మెయిన్ ఈ ప్రాజెక్ట్ ఏం ఏంటంటే మనకి గౌతమ్ బుద్ధునిది లైఫ్ సైకిల్ అనమాట, కంప్లీట్గా లైఫ్ సైకిల్ని షోకేస్ చేస్తూ ఉంటుంది. ప్రమోట్ చేయడానికి, ఇదంతా బౌద్ధిజం ని ప్రమోట్ చేయడానికి. అంతే, బౌద్ధునికి గుడి అక్కడ కూడా చూసాం కదా. వినిపిస్తుందా అమ్మ కొంచెం మాట్లాడినా?
ఇక్కడ చాలా బాగుంది. లోపల ఎంత పీస్ఫుల్గా చాలా పెద్దగా ఉంది. ఈవెన్ వీడియోలో మీకు చూసినా మీకు అర్థం కాదు, ఎందుకంటే ఆ వీడియోలో మనం కవర్ చేయలేము ఈ బ్యూటీని, అంత బాగుంది. సో ఇక్కడ సైడ్స్కి సోఫాస్ కూడా అరేంజ్ చేశారు. సో రెస్ట్ తీసుకోవడానికి అంత నీట్గా చాలా బాగుంది. రీసెంట్గా కాబట్టి ఎక్కడ చూసి నీట్గా అనిపిస్తుంది. ఈరోజు మండే కదా, కొంచెం క్రౌడ్ తక్కువ ఉన్నారు, ఏం ఎక్కువ లేరు. షేప్లో ఉంటుంది. వాళ్ళ కల్చర్ అంతా వేసారు కంప్లీట్ గా. లైఫ్ ఇంత బాగా కట్టారు కానీ మనకి న్యూస్ లో ఎక్కడ అసలు వచ్చింటది, మన రోజు న్యూస్ చూడట్లేదు. మొత్తం కల్చర్. సో ఇక్కడ స్టేర్ కేస్ ఉంది కదా, ఈ స్టేర్ కేస్ ఏంటంటే ప్రతి లైక్ యూనో హ్యూజ్ బుద్ధా స్టాచ్యూకి లీడ్ చేస్తుంది అనమాట. సో అలా 4 హ్యూజ్ బుద్ధా స్టాచ్యూస్ ఉన్నాయి. సో మనకి 4 స్టేర్ కేసెస్ ఉన్నాయి అండ్ 4 డోర్స్ ఉన్నాయి. ఇక్కడ సర్కిల్లో 4 డోర్స్ ఉన్నాయి. 4 డోర్స్ దగ్గర సేమ్ డిజైన్ వస్తుంది. 2 సైడ్స్ స్టెప్స్ వస్తాయి. ఫర్ ఎగ్జాంపుల్ ఈ డోర్ లో కూడా మనము లైక్ హ్యూజ్ బుద్ధా స్టాచ్యూని చూడగలం. సో కిందకి వెళ్ళి ఇంకా ఎక్స్ప్లోర్ చేద్దాం. ఇంకా రౌండ్ అవ్వలేదు పదా. అవలేదా, అక్కడ ఏవో టూమ్స్ ఉన్నాయి, ఏవో చిన్న చిన్న. సో ఇదేంటంటే బుద్ధ లైక్ క్లీన్ చేసుకునే వాళ్ళ విలేజ్ వాళ్ళది. మొత్తం స్టోరీ ఉంటుంది. మేబీ వార్ని ఆపాడు అనుకుంటా బుద్ధ. మేబీ కుడ్ బి. కొన్ని మామూలు కూడా పెట్టారా, అన్ని బుద్ధ అవి. ఆయన కింగ్ గా ఉన్నప్పుడు ఇక్కడ పెట్టాడు. ఆయన బుద్ధ కింగ్ ఉన్నప్పుడు ఏదో ఒక ఫోటో అన్నమాట. చాలా బాగుంది. సో ఇక్కడ మనం ఓన్లీ నాగార్జున సాగర్లో అయిన స్టోరీసే వాళ్ళు చూపిస్తారేమో అనుకోవచ్చు, కానీ అలా ఏం లేదు. ఆయన కింగ్ ఉన్నప్పుడు అవన్నీ చూపిస్తున్నాడు. ఓన్లీ నాగార్జున సాగర్లో ఉన్నప్పుడు స్టోరీస్ చూపించాడు, అంతే కదా స్టోరీ మొత్తం. నేనేమనుకున్నానంటే ఓన్లీ ఆయన ఈ సిటీలో ఇది 4th అన్నమాట. సో మనం ఏంటంటే సేమ్ ఉంది, ఎంట్రన్స్ సేమ్ ఉంది, బుద్ధ స్టాచ్యూ సేమ్ లేదు, డిఫరెంట్ పొజిషన్స్ ఉన్నాయి కదా. ఇది బుద్ధ చరిత వనం. బుద్ధ చరిత వనమా? అదేంటంటే ఒక సర్కిల్ లాగా అనుకోది. సర్కిల్ లో కొన్ని స్పాట్స్ ఉంటాయి. ఫుట్వేర్ వదిలేయాలంట. మీరు చూసినట్టయితే బాండ్ అనమాట, సర్కిల్ బాండ్. అండ్ ఇక్కడ మనకి బుద్ధావి ఫుట్ ఉన్నాయి. అండ్ ఇది మనం ఆల్సో ఆయన గ్రేట్ హిస్టారికల్ మ్యూజియంలో చూసాము. అది కొంచెం చిన్నగా ఉండింది, చాలా పెద్దది, కానీ అది రియల్ది. ఇది రీక్రియేషన్. అక్కడ ఒక బెల్ ఉంది, అది కూడా చూసేసి వద్దాం. అండ్ ఇక్కడ కొన్ని స్కల్ప్చర్స్ ఉన్నాయి. సో అవి కూడా కవర్ చేసేసి అది అంతా సర్కిల్ లాగమ్మా, అందుకని చక్రాలాగా. నడవలేం తల్లి, చాలా ఉంది, చూసే అంత ఉంది. ఇప్పుడు నెక్స్ట్ సెక్షన్ వాళ్ళు ఎక్కడెక్కడ డెవలప్ చేస్తారు కదా. సో బుద్ధ యంగ్ ఉన్నప్పుడు అది నేను నాకు చూసాను కదా. అండ్ ఇది బుద్ధ కింగ్ అయినప్పుడు ఆ బ్లడ్ వైలెన్స్ అన్ని చూసి
తనకి లైక్ యూనో చిరాకు వచ్చేసింది. దానివల్ల తను మెడిటేషన్ సైడ్ వెళ్ళాడు. వార్ తర్వాత మెడిటేషన్ స్టార్ట్ చేసింది అనమాట. అలా వాళ్ళు ఆయన జాయిన్ అయ్యి ఆయనతో పాటు బాగా పెట్టారు, ఒక స్టోరీ లా పెట్టేశారు. స్టార్ట్ చేశారు. సో ఇది ఒక స్టోరీ లాగా అనమాట. సో జస్టిస్ వాళ్ళ స్కల్ప్చర్స్ తో ఎక్స్ప్లెయిన్ చేస్తున్నారు మనకి. సో నెక్స్ట్ ఆయన జాయిన్ అయిన పీపుల్ ని ఆయన ఎలా ధమాది నేర్పించాడు అని ఇక్కడ చెప్పాను కదా నాకు అలా ఇన్స్పైర్ చేశారని. చాలా బాగుందన్నమాట. రెస్ట్ తీసుకుంటున్నట్టే. ఓకే ఓకే. ఇలా ఒక్కొక్క డోర్ దగ్గర ఇక్కడ జాతక పార్క్ అని ఉంది. ఇందాక అదేంటి చరిత పార్క్ అని ఉంది. అంటే మెయిన్ ఇలా ఎంట్రన్స్ లో బుద్ధిజంకి రిలేటెడ్ వేరేది ఒకటి పార్క్ లాగా అరేంజ్ చేశారు. ఇక్కడ పెద్ద స్టాచ్యూ ఉంది సార్, చూడండి. ప్రమోట్ చేస్తారు, ఇంకా స్టార్ట్ అవ్వలేదు కదా. 3 చూసామా. ఇప్పుడు స్తూపవనం అంట, మినియేచర్ స్తూప పార్క్ అంట. చూడాలి. అది చీకటి అయిపోతుంది, 6 అవుతుంది. మొత్తం చూడాలంటే 2 hours పడుతుంది. పార్కింగ్ అయితే చూడండి అసలు ఎంత పెద్దగా ఉందంటే నీట్గా. అసలు మేలో అంట ఓపెన్ చేసింది, అందుకే ఇంత బాగుంది. సో ఫైనల్గా మళ్ళీ కార్ దగ్గరికి వచ్చేసి అక్కడ ఉంది మన కారు. భువన్కి ఏవో చాక్లెట్స్ కావాలంట, తీసుకుంటున్నాడు. స్టార్ట్ అయింది. సో చూడండి, స్టే ఉంటున్న రిసార్ట్ రెస్టారెంట్ నుంచి. రెస్టారెంట్ బ్యాక్ సైడ్. సో రూమ్స్ కూడా అవి. టీ అండ్ పకోడీ ఆర్డర్ చేసాము. ఇక్కడ తిన్నాక మళ్ళీ రూమ్కి వెళ్ళాము. ఇక్కడ స్పెషల్ ఏంటంటే టీ చాలా బాగుంది. మీకు తెలిసే కమెంట్ చేయండి ఫ్రెండ్స్. నైట్ డిన్నర్కి పుల్కాస్ బటర్ పన్నీర్ ఆర్డర్ చేసాము. మేమున్న 2 days బాగా హీట్ ఉన్నిందని చెప్పా కదా. ఆ రోజు నైటే ఫుల్ రెయిన్ పడింది, నెక్స్ట్ డే అయితే కూల్గా ఉన్నింది. సో ఇది నెక్స్ట్ డే మార్నింగ్ 3rd day రిటర్న్ టు హైదరాబాద్. వదిలే గుర్తుపట్టి చీకటి ఉంది. డాడీ దగ్గరికి వెళ్ళింది అది.